చైనా వాయువ్య రాష్ట్రం షాంగ్జీలో భారీగా కురుస్తున్న మంచుకు ట్రాఫిక్ ఎక్కడికక్కడే స్తంభించిపోతుంది. రాత్రి ఉష్ణోగ్రతలు -10 డిగ్రీలకు పడిపోవడంతో ఎటు చూసినా రహదారులన్నీ మంచుతో నిండిపోతున్నాయి. ఫలితంగా చాలా జాతీయ రహదారులపై వాహనాలు పూర్తిగా నిలిచిపోయాయి. క్విన్లింగ్ పర్వతాల సమీపంలో మంచు వల్ల భారీ వృక్షం ఒకటి రహదారిపై వెళ్తున్న ట్రక్కుపై పడిపోవడంతో ఆ మార్గంలో రాకపోకలు పూర్తిగా నిలిచిపోయాయి. కొన్ని చోట్ల 2 రోజుల నుంచి ట్రాఫిక్ కదలక వాహనదారులు రోడ్లపైనే ఉండిపోవాల్సిన పరిస్థితి ఎదురైంది. మంచును తొలగించేందుకు ప్రయత్నిస్తున్న అధికారులు రోడ్డుపై నిలిచిపోయిన వాహనాల్లో ఉన్నవారికి ఆహారం, వేడి నీళ్లు సరఫరా చేస్తున్నారు.